ރާއްޖޭގެ ހަމައެކަނި ކަނޑުމަޑި ސްޓޫޑިއޯ ވަގުތުން ތިބާނާ ގެނެސްދެނީ މާކަނާ ޝޯ. އާދެ، އައްސަލާމު ޢަލައިކުމް، އައްސަލާމު ޢަލައިކުމް. އަނެއްކާވެސް މާކަނާ ޝޯގެ އާ ޕްރޮގްރާމަކަށް މަރުޙަބާ. އާދެ، ކުރީރޭގަ އަޅުގަނޑު ޕްރޮގްރާމް ގެނެސްދެވުނީ އައްކޭ މިއުޅޭ ގޮތަށް ސިންގަޕޫރަށް ދިޔައިމަ. އާދެ، އަނެއްކާ އަޅުގަނޑު ދިޔައީ މެލޭޝިޔާއަށް. މެލޭޝިޔާއަށް. އާދެ، އަޅުގަނޑު ހަސަންދީ އަނެއްކާ ބައްދަލުކޮށްލީ އަޅުގަނޑުމެންގެ ހަވަނަ ރައީސް ހަމޫނުގެ ދޮށީ ދަރިކަލުން ހަމާން. ހަމާން އަޙްމަދު ޒަކީ. ހާލު ކިހިނެއްތޯ؟ ވަރަށް ރަނގަޅު. ކަލޭ ހިތްހަމަޖެހިއްޖެތަ އަހަންނާ ދޭތެރޭ؟ ވަރަށް ސަޅިކަމަށް މިހާރު ނިދޭތަ؟ ވަރަށް ހަމަޖެހޭތަ؟ ބަރާބަރު. މިހާރު އަނެއްކާ ނުޖެހޭ ރާއްޖެތެރޭ ރަށްރަށަށް ވެސް ދާކަށެއް. މި ދޭތެރެން ތަންކޮޅެއް ގިނައިން ދިޔައިމެން. ދެން ނިމުނީ. ނިމުނީ. ދެން މިހާރު އަނެއް ފަސްޓް ލޭޑީ އަދި ކަންތައް ސޯކޭ ވެއްޖެތޯ؟ ފަސްޓް ލޭޑީ ކަންތައް އޯކޭ ވާންތަ؟ އޭނަވެސް ހުންނާނެ މުށުތެރޭގައި. ކޮންމެ ކޮންމެ އެއްޗެއް ދިނަސް މިހާރު އަޅުގަނޑެއް ނުކަމޭ. ކުރިން އޭނަ ދޭނެ ވަރަށް ގިނަ އަޅުގަނޑަށް ހަލުވާ. ހަލުވާފަ ދޭނީ ވެސް. އެކަމަކު މިހާރު ހަލުވާ ވެސް ނުކަން. އޭ މަނިކު ފުރަތަމަ ސުވާލު. ފުރަތަމަ ސުވާލަކީ މިއުޅޭ އެއްކެ އިދިކޮޅު ގުރޫޕް އެބައުޅޭ ނޫންތޯ ކޯލިޝަނެއް ހަދައިގެން. އެ ކޯލިޝަނަށް މިލީ އެއްކެ އެންގްރީ ބާޑް ބޮނޑިބެ ޖަމަލެއް. އޭނަ ރުޅިއައިސްގެން ޖަލްސާ ދޫކޮށްލާ ގޮސްދާނެ ދޯ. މަޑުކޮށްބަލަ. އޭނަ މިހާރު ވެރިކަމަށް އަންނަނީތަ؟ އެ ކަންނެ ދޯ. ހާދަ ގަދަކޮށްފިއޭ ދޯ މީނަ. ނައިބަކުން ވެރިޔަކަށްތާ އަރާނެ. ދެން ކޮންއިރަކުންނޯ ވެރިކަމަށް އަންނަނީ މީނަ؟ އައްލާ މަނިކު އަޅުގަނޑަކަށް ނޭނގެ. ދެން ކޮންމެސް ދުވަހަކު އަރާނެ ތޯއްޗެއް ދޯ. ކޯޗަކަށް ތިވީ؟ ތިކަހަލަ ވެރިކަމަށް އަންނަން ބޭނުންވާ މީހުން އެބައުޅޭ ބައިވަރު. އެހަކަށް ދުވަހަކުވެސް އަޅުގަނޑު ރާއްޖެތެރޭ ރަށަކަށް ގޮސް ކުޑަކުދިންގެ އެލްކޭޖީ، ޔޫކޭޖީ ކުލާހަކަށް ވަދެފަ އަޅުގަނޑު މި އަހާލީ. ބޮޑުވެގެން ކޯޗަކަށްހޭ ވާން ބޭނުންވަނީ ކޮންމެ ކުއްޖަކުވެސް. ވަރަށް ގިނަ ކުދިން ބުނި ރައީސަކަށްހޭ ވާން ބޭނުންވަނީ. މީރު ކޮންތާކު މި މީހުން ބޮޑެތިވާއިރު ހަނދާނެއް ނުވެސް ހުންނާނެ ރައީސަކަށް ވާކަށް. ޖަލުގަ ތިބޭނެ މިހާރު. ދެން އަނެއްކާ މަދު ކުއްޖަކު ހަނދާން ވިޔަސް ވެސް އެ ކުއްޖަކު ދާންޖެހެނީ ޖަލަށް. އެހެންނު މިކަން އޮންނާނެ. މީ ލޭގަ ގުޅިފަ އޮތް ކަމެކޭ ދޯ ވެރިކަން. ދެން އަޅުގަނޑު އެ ކުދިން ކައިރި ބުނެފި. ރައީސަކަށް ވަންޏާމު ވަރަށް ރަނގަޅަށް ކިޔަވަން ޖެހޭނެ. ބަސް އަހަން ކާން ޖެހޭނެ. ގޭގަ މަންމަމެން ބުނާ ބަސް އަހައިގެންނޭ އުޅެން ޖެހޭނެ. ބުނި ހާރަކުން އެތާ ހުރި ތަންކޮޅެއް އަނގަގަދަ ގޮލައެއް، އަލީ ނަސީރުމެން ކަހަލަ ގޮލައަކު ބުނެފި. ތީދޯއެކޭ އަޅުގަނޑު މަންމަ ބުންޏޭ ނުޖެހޭ ކޮންމެ މުވާމަލަށް ކިޔަވާކަށެއް ބަސް އަހައިގެން އުޅޭކަށެއް. އެ ކީއްވެ އެހެން އެބުނީ؟ ނޭނގެ. ކުޑައިރު ޖެހޭނީ ބަރާބަރަށް ފަތް ކާން. ދެން ގޭތެރޭ އުޅޭ ކުޑަކުދިންނަށް ދޯކާ ދީފަ. ކޮންމެސް ވަރަކަށް ވައްކަން ކޮށްލާ ހެދީމަ ވެރިޔަކަށް ވެވޭނެ. ދެން އަދި އަޅުގަނޑު ކައިރި ސިއްރު ސިއްރުން ބުންޏޭ. ބައިވަރު ކޮމިކް ފޮތް ވެސް ހުންނާނެޔޯ ކަޓުވާ. ކޮމިކް ފޮތްތައް ހުންނާނެޔޯ ބައިވަރު ކަޓުވާ. މިހިރީ މިކުދިން ވެސް ކަންތައް ގޮއްސަ ހުންނަ ހިސާބު. ދަސްކުރީ ކާކު ފަރާތުންތޯ؟ ތުއްތުނބެ ކަންނޭނގެ. އަޅުގަނޑަކީ ހަމަ ވަރަށް ރަނގަޅު މީހެއްތާ ދޯ؟ އަދި ނެތްދޯ އެއްވެސް ކަމަކު ފަޅާ އަރާފަކާ. ކިތަންމެ ވަރަކަށް ކުރިޔަކަސް ދޯ؟ އެހެންނޫނަސް މަނިކުފާނު ކޮމިކް ކަޓުވާ ކޯޗެއްތޯ ދަސްވާނެ؟ ދެން ސްކޫލްގަ ހުންނަ އެއްޗެއްތާ އެކުދިންނަށް ކެޓުވޭނީ ވެސް ދޯ؟ ދެން އެހެން ނޫނަސް ހަސަންދީ ހުންނެ ކޮމިކު. ނޫން ވަރަށް މުހިއްމު އެއްޗެއް. އަޅުގަނޑު ވެސް ކުޑައިރު ވަރަށް ކޮމިކް ކިޔަމޭ. އަޅުގަނޑު ކިޔަން ގަދަޅާ ކޮމިކާ، މަކުނޭޔާ، ވާޅާ ކޮމިކާ، ވަރަށް ގައްޑައޭ އެއްޗިތައް. ގަދަޅާ އެއްޗި. އަޅުގަނޑު އަޑުނުވެސް އަހަން ތި ވާހަކަ އިނގޭތޯ؟ ތި ކޮމިކުތަކުގެ ވާހަކަ. ތުއްތޮން އަޅުގަނޑު ކުޑައިރު މި ހުރިހާ އެއްޗެއް އަޅުގަނޑަށް ކިޔާދިނީ. އެއީ ގަދަޅާ އެއީ ސުޕަމޭން. މަކުނޭ އެއީ ސްޕައިޑަމޭން. ވާޅާ ބެޓްމޭން ދޯ؟ އެ ހަމަ ވާ ގޮލައެއް އެ ހިސާބުގަނޑު ކުޅެ. ކުޑަކޮށް އެއް ސަކަރާތްކޮށް ހުންނާނެ. އޭނައަށް އެންމެން ވެސް ކިޔާނެ ވާޅާ. ވަރަށް ޖާހިލޭ ކުރީ ޒަމާނުގަ އަޅުގަނޑުމެން ކުޑައިރު ހަސަންދީ. މުންޑު ވަދެގެންތަ ތިބޭނެ މީހުން؟ މުންޑު ވަދެގެން ތިބޭނެ ޑަބަލް ބޯ ފައިވަނަށް އަރާލާ. ގަޔަކަށް އެއްޗެއް ނުލާ. ދެން އަޅުގަނޑު ކުޑައިރު މި އުޅެނީ ދެން އެހެން. ތުއްތޮން އަޅުގަނޑަށް ކިޔާދޭ އެއްޗެހި މި ހުންނަނީ. އޭގެ ކޮމިކް އޮންނަ ގޮތަކަށް ކިޔައެއް ނުދޭ. އެ އަޅުގަނޑަށް އެއްޗެއް އިނގިދާނެތީވެ. އެހެން އޭރުވެސް އޮޅުވާލައިގެން. އޭރުގަ ވެސް އޭނަ އުޅެނީ އަޅުގަނޑަށް އޮޅުވާލައި. އޮޅުވާލައި. އޮޅުވާލި ގޮތަށް. އަދިވެސް ބައްލަވާ މީހުން މޮޅިފި އޭނަ ވަރު މީހަކު ނެތިގެން އުޅޭ މީހުން އެބައުޅޭ އަދިވެސް. އަސްލުގަ ތުއްތޮންނަކީ ވަރަށް ގަދަ މީހެއް. ހަމަ ބަރާބަރު މީހެއް. އަތްޕުޅު ވެސް ވަރަށް މަޑުވާނެ. އަތުން ފައިން މަސައްކަތެއް ނުކުރަންޏާ އަތްޕުޅު މަޑުވާނެތާ ދޯ؟ އެއީ މި ވާގޮތަކީ. ދެން މީހުންނަށް ހީވަނީ އޭނައަކީ ވަރަށް މާތް މީހެކޭ. އެވަރު ނުވިސްނޭ މީހާ ތުންނަކަށް. ނޫން، ނޫން، ނޫން. އޭނަ ހުންނަނީ އެހެން ހުރެ ހުރެ ޒަމާންގަނޑެއްވެ ރަށްރަށަށް ފޮޓޯ ބެހި ބެހިނު މީހުންގެ ހިތަށް ވަޅުވަދެފަ. ލޯބި ޖެހިފަ. އަނެއްހެން ބުނަންޏާ ވެރިއެއްގެ ލޯތްބެއް ނޫން. ދަރިކުލުނު. ދަރިކުލުނު ޖެހިފަ ހުންނަނީ ރައްޔިތުންގެ. ދެން ހަސަންދީ ވެސް ބާ ބަކަރިގަނޑެއް ވެސް ގިނަ ދުވަސްތަކެއް ވަންދެން ގެންގުޅެފިޔާ ލޯބި ޖެހިފަ ދޯ ހުންނާނެ އޭތީގެ މައްޗަށް. އެގޮތަށް. ގުޑް ޕޮއިންޓް. އަދި އަނެއް ސުވާލެއް. ދެން އަނެއްކާ ކަލޭ މި ޝޯގަ ކިޔާނީކީ ނޫން ތުއްތޮންބެއަކީ ބަކައްޓެކޭ އަހަރެން ބުންޏޭ. އަހަރެން މި ދައްކަނީ ހަސަންދީ ބަކަރި ގެންގުޅޭ ވާހަކަ. އޯކޭ، އޯކޭ. ތުއްތޮންބެގެ ބަކައްޓެއް ނޫން ދެއްތޯ؟ ބަރާބަރު މީހެއް. މަނިކުފާނު، އަނެއް ސުވާލު އިނގޭތޯ؟ އަނެއް ސުވާލަކީ މަނިކުފާނުއާ ތުއްތޮންބެ އަނެއްކާވެސް މައްސަލަ ޖެހިގެން އެ ވާހަކަ ދޮގުކުރި ހަބަރު އަޅުގަނޑު އަޑުއެހި އިނގޭތޯ އެއްދުވަހު. އެއީ ތެދެއް. ތިބުނީ މައްސަލަ އުޅޭ؟ މައްސަލައެއް ނޫޅޭ. ދޮގުކުރި ވާހަކަ އެއީ ތެދެކޭ. ދޮގުކުރި ވާހަކަ އެއީ ތެދެއް. އެއީ ތެދެއް. އެއީ ދޮގު ހަބަރެކޭ ފަތުރަނީ. އަސްލު އަޅުގަނޑާ ތުއްތޮންނާ ދޭތެރޭ ނެތް ހަމަ އެއްވެސް މައްސަލައެއް. ދެން އެ ދެކެވޭތަ ދޮގު ހަބަރު ފަތުރާ މީހުން ހައްޔަރު ނުކޮށްގެން ތިއުޅެނީ؟ ދެން ތީވެސް ހަސަން މިހާރު އޮތީ ބިލެއް ލާފައެއްނު. ވަރަށް ބޮޑު ވާހަކައެކޭ. ހައްޔަރު ނުކުރެވިގެން އަސްލުގަ މިއުޅެނީ. ޕްރޫފެއް ނެތޭ ދެއްކޭކަށް. މައްސަލަ ނުޖެހޭ ކަމުގެ ޕްރޫފެއް ނެތޭ. ހުސް މައްސަލަ ޖެހޭ ކަމުގެ ޕްރޫފެއް ހުރީ ފެންނަ. ވާނެ ގޮތަކީ އެމީހުން ހައްޔަރުކޮށްފިއްޔާ އަނެއްކާ އެމީހުން ވެސް އަޅުގަނޑު މައްޗަށް ދައުވާ ކުރާނަން. ހެކި ދައްކާށޭ މައްސަލަ ނުޖެހޭ ކަމުގެ. އަސްލު މައްސަލަ އުޅޭ. އޭގެ މާނައަކީ އަސްލު މައްސަލަ އުޅޭ. ނޫޅޭ. ދެން ޕަބްލިކް މީޑިއާގަ އަޅުގަނޑަކަށް ނުއެއް ބުނެވޭނެ ދޯ ހަސަންދީ ކާރީ. މަނިކުފާނު ހާސް ނުވެ، މަނިކުފާނަށް ދައުވާ ކޮށްފާނެ ކަން. މަނިކުފާނަކަށް ކަމެއް ނުވާނެ. މަނިކުފާނު ބޭނުން އެއްޗެއް ހަދާބެ. އެހެން ވެއްޖާ މައްސަލަ އުޅޭ. ބޮޑު ނޮހޮރޮއްޕާނެ. އޭނަ އުޅެނީ މި ވެރިކަން ފޭރިގަންނަން ވެގެން. އެ މަނިކުފާނު ވިދާޅުވާންތޯ ކޮބާތޯ ތި ދެބައިން ދޭތެރޭ ޖެހިގެން އުޅޭ މައްސަލައެއް؟ މިހާރު މި ޖެހެނީ މި ތަންކޮޅުގެ މައްސަލަ. ތަންކޮޅެއް؟ އާ، މި ތަނަކީ މި އަޅުގަނޑު ބައްޕަގެ ތަނެއްތާ ދޯ؟ ގައުމު. އާ، މި ގައުމު މި އަޅުގަނޑު ބައްޕަގެ ތަނެކޭ. ދެން ބައްޕަ ހުރިހާ އެންމެންނަށް ބަހާފަ މި ދިނީ އެންމެ ފުރަތަމަ ތުއްތޮންބެ ބޮޑަށް ހުރީމަ ތުއްތޮންނަށް. ދިނީމަ ތުއްތޮން މީތި ވެރިކޮށްލާގެން މި މައްސަލައެއްކަން. ދެން މިއޮން ހުރިހާ ތުއްތޮން މީތި ހިފަހައްޓައިގެން އޭނަ މީގެ ބަނޑުއަޅައިގެން މި އުޅެން. ދެން ކޮންމެ ގޮތެއް ވެސް ކޮންމެ ކޯޓަކަށް ދިޔަސް އަޅުގަނޑުމެންނަށް ވެސް މީގެ ބައެއް ވާނެތާ. ދެން އެކަންތައް ކުރަން ފެށީމަ ޖެހޭ މައްސަލައެއް އަސްލު މި މައްސަލަޔަކީ. ގޭ ބަހަން ވެގެން ޖެހޭ މައްސަލަ. އާ. ގައުމު ބަހަން ވެގެން. ގައުމު ބަހަން ވެގެން މި ޖެހޭ މައްސަލަ. ދެން އަނެއްކާ މިހާރު މި ދިމާވާ މައްސަލައަކީ، ކޯޓަށް ގޮސް އަޅުގަނޑު މި އަޅުގަނޑުގެ ބައި ހޯދަން އުޅުނީމަ މިކަން ވެސް މި އިނގުނީ. ބައްޕަގެ އެބަހުރި އަނެއްކާ ޗައިނާ ބަނޑަށް ވެސް ކުއްޖަކު. ދެން އަނެއްކާ ޗައިނާއަށް ވެސް އަޅުގަނޑުމެން އެބަޖެހޭ މިތަނުން ބައެއް ދޭ. ތުއްތޮންނަކަށް އޭތި ޑައިޖެސްޓެއް ނުކުރެވޭ. ތުއްތޮން އެ ބުނެ އެ ނުވާނެ ބައްޕަގެ ކުއްޖަކަށް އެހެރީ ލޯނުލާ ކުޑަކޮށްނެ ކުރުކުރުކޮށްނެ ދޮންކޮށްނެ އޭނަ ހުންނަ އަހަރުމެން ގޮތަކަށް ނޫނޭ. ބުނާރު ތުއްތޮން ކަންނޭނގެ ތުއްތޮން މި ހުންނަ ސިފައެއް. މީ އަސްލު ހަސަންދީ މައިގަނޑު ގޮތެއް މި ޖެހޭ މައްސަލައަކީ. މިއަދުވެސް އަޅުގަނޑާ ބެހޭ ކަމެއް ނޫން ތުއްތޮން މި ގައުމު ހިއްޕަވައިގެން ހުންނަވާށޭ ކިޔާ އަޅުގަނޑު މަޑުމަޑު އެއްފަރާތަށް ގޮސް ހަމަ އެއްވެސް މައްސަލައެއް ނޯންނާނެ މިއަކު. ތުއްތޮން މެން ނޭނގެ ތުއްތޮން މެ ހާލު ހަމައެކަނި ލޯ ކުޑަނުން ތަންކޮޅެއް ދެއްތޯ. ހަމަ އިހާ ދަހި ދޯ ހަމަ. ނޫން، އެމީހުންވެސް މިހާރު ހަމަ ވިހާ ގޮތަށް ކުޑަ ކުޑަ ތަންކޮޅެއް ކަނޑާލާފައި އިންނަނީ ބޮޑުކޮށް ދޯ. އެހެންވީމަ ހަމަ ތުއްތޮންނެކޭ އެއްވަރަށް އެކުއްޖާގެ ވެސް ހުރީ. އެކަމު އަޅުގަނޑުމެން ބަލަން ޖެހޭނެތާ އެއް ލެއެއްވިއްޔަ. އަޅުގަނޑު އަޑުއެހި އިނގޭތޯ ތުއްތޮންބެ ވެސް އަނެއް ޗައިނާ މީހުން ހަދާ ގޮތަށް ބޭރު ތަނަކަށް ދާއިރު ދާނީ ކާއެއްޗެހި ހިފައިގެންނޭ. އެތައް ދުވަހަކެއް. ދެން ކާއެއްޗިހި ގެންދާ ކަމެއް ނޭނގެ. އެކަމް ވަކިން ކައްކަން ބޭނުންވާ އެއްޗިހި ގެންދާނެ. ވަކިން ޝެފުން ރިސޯޓުތަކުން ނަގައިގެން ގެންދާނެ. މީ ހަމަ މިއުޅޭ ރަން ވިއްކާ ސޮރު އަޅުގަނޑުމެން ކައިރި ދައްކާފަ ހުރި ވާހަކަ. ރަން ވިއްކާ ސޮރޭ؟ އާ، ކުރިން ސިފައިންގެ އުޅެން ކްރިކެޓް ކުޅޭ ބޭބެ. އޭނަ. ދެން އެހެންޖެ އަނެއް މި މަނިކުފާނު އަނެއް މި ކީއްވެތޯ ބޭބެއާ ދޭތެރޭ ދައުވާ ކޮށްގެން އައުޓުކޮށްލަން ވީނުންތޯ؟ އެހެން މުންނަ ހެދި ގޮތަށް. 13 އަހަރުގެ ހުކުމެއް އަދި ތަންކޮޅެއް އަވަސް. އަދި ތަންކޮޅެއް އަވަސް. ތަންކޮޅެއް އަވަސް. މިހާރު މީތި ހަދާނެ ގޮތަކީ އެ އިދިކޮޅު ކޯލިޝަނުން ބާރު ޖެހިގެން މިކޮޅަށް އައިމަ އޭތި ޑައިވަރޓް ކުރަން ތުއްތޮންބެއާ ދިމާލަށް. ކޮށްފަ އަޅުގަނޑެއް ނޫނޭ ތުއްތޮންބެ އަޅުގަނޑު މާ މޮޅު މީހަކާ ހަދާގެން ހޮވީ ޕީޕީއެމުންނޭ ކިޔާގެން. އަޅުގަނޑު އޭރުގަސް ބުނީމެ އަޅުގަނޑެއް ނޫނޭ މާ ރަނގަޅުވާނެ މިއުޅޭ ތުއްތޮންބެގެ ކުޑަސޮރަށް ދިނިއްޔާ. ކިޔާޓަ ތުއްތޮންބެ. މަނިކު މިހާރު ކުޑަސޮރު ނެރެނީ ނޫންތޯ ތުއްތޮންބެ؟ އެ މައްސަލަ ނުޖެހޭތޯ؟ އާ، ތުއްތޮންބެ މިހާރު ކުޑަސޮރު ނެރެން އެބަޖެހޭ ދޯ؟ ތުއްތޮން ކުޑަސޮރު ނުނެރިގެން ދޯ ތުއްތޮންނާ މި ހުރިހާ ދޯ މައްސަލަ ޖެހިގެން މިއުޅެނީ. ކުޑަސޮރެއް ނޫނޭ ނޫންތޯ؟ ބޮޑުސޮރެއް ނޫންތޯ؟ ތުއްތޮންގެ ދެން މާ ބޮޑެއް ނުވާނެ ދޯ؟ ތުއްތޮން ކުޑަ ކުޑަކޮށް ހުންނަ މީހެއް އިންނާނެ ކުޑަ ކުޑަ ސޮރެއް ދޯ؟ މަނިކުފާނު ސައިޒު ދެއްތޯ؟ އާ، އަޅުގަނޑު އޮޅުނީ. ސައިޒު އޮޅުވާނުލާ، ސައިޒު އޮޅުވާނުލާ. އަނެއް ސުވާލު. އަނެއް ސުވާލަކީ މަނިކުފާނެކޭ މި އޮޕޮޒިޝަންއާ ގުޅިއްޖެ ނޫންތޯ ބުރޯގެ ފުރަތަމަ ވައިފް، ދޮށީ އަނބި. އާ، އެއީ. އޭނަގެ ފަރާތު އެހެން ނުވި ދޯ؟ ނޫން، އަޅުގަނޑު ކާރީގަ އޭނަ އައީ އަޅުގަނޑަށް ގުޅިއޭ. ދެން ދޮށީވީމަ ނުވާނެ ދޯ ނަގާކަށް އަޅުގަނޑު. އެހެން މާބޮޑަށް އަޅުގަނޑު އެކަމާ އަޅާ ނުލީ. ދެން ޑީލެއްގެ ތެރެއިން މިހާރު ގޮސް އެދިޔައީ އެކޮޅަށް. ދެން އަޅުގަނޑު ބުނިން އެކޮޅަށް ގޮސް ކޯލިޝަން ހަދައިގެން ވެރިކަމަށް އަންނައިރުގަ އަޅުގަނޑަށް ދެއްޗޭ ނާއިބުކަމުގެ މަގާމް. ދެން އެ ޑީލްގެ ތެރެއިން އަސްލު ހަގީގަތުގަ ކޯލިޝަނާ އޭނަ އެ ގުޅުނީ. އަނެއްހެން ވަރަށް ގާތްވާނެ އަޅުގަނޑާ. އެކަމަކު މަނިކުފާނު އޭނަގެ ހަސްބަންޑް އިނގޭތޯ، އޭނަގެ ފިރިމީހާ މިހާރު ޖަލުގަ މަނިކުފާނުންތޯ ލާ. ހުކުމް، އަނެއް މި ހުކުމެއް ނުވެސް އައިސް އޭރި ހަމަ ބަންދުގަ. ކަލޭ ދައްކާ ވާހަކަ. ބަލަ އޭނަގެ ފިރިމީހާ ދޫކޮށްލާ މިނިވަންކަން ހުރިނަމަ އޭނަގެ ފިރިމީހާ ދޯ ވެރިކަމަށް އަންނަ އޭނައަކަށް ނުލިބޭނެ ދޯ. އެހެންވީމަ އެ ޑީލްގެ ތެރެއިން އޭނަ ޖަލަށް ލީވެސް. އެހެންވީމާ ތި ބުނަނީ ދޮށިއްޔާ. އާ، ދެން ދޮށިއްޔާ އަންނާނެ ވެރިކަމަށް ޑީލް ހަދާފަ. ނާއިބަކަށް. އާ. ދެން އެހެން ނޫނަސް ބުރޯ ޖަލަށް ލާން ޖެހުނީ ވެސް އަނެއްހެން މާބޮޑު މައްސަލައެއް އޮވެގެންނެއް ނޫނޭ. އަދުލު އިންސާފުގެ މައްސަލައެއްގެ. ކޮބާ؟ އެ ތިން އަނބިން ތިބިއިރު ތިން އަނބިން ގެޔަށް ގޮއްސަ ހަމަހަމަޔަށް ކަންތައްތައް ނުކުރެވެންޏާ ވާނީ. ނުކުރޭތަ؟ އާ، އެއް އަނބި ގެޔަށް ގޮއްސަ ވާގޮތަކީ ކާފަ މި ބުނަނީ، އާ، ބިރިޔާނީ ވަރަށް މީރޭ. އަނެއް އަނބި ގެޔަށް ގޮސް ކާފަ ބުނަނީ، އާ، ކަސްޓަޑު ވަރަށް މީރޭ. އެއް އަނބިގެ ކަސްޓަޑު އަނެއް އަނބިގެ ބިރިޔާނީ މީރުވެއްޖާ މައްސަލައެއް ދޯ އެއީ. އަދުލު އިންސާފުން ބޭރުވާނެ ދޯ އެހާ ހިސާބު. އޭ ތި ކިޔަނީ ހަޑި އެއްޗެއް ދޯ؟ ނޫން، ނޫން. ހަމަ ރަނގަޅަށް ކަސްޓަޑުގެ ވާހަކަ މި ދައްކަނީ. އެ ހިސާބުން އެ މައްސަލާގަ ބުރޯ އަސްލު ގޮޅިއެއް ލާފައި އޮތީ. ކަސްޓަޑު މީރުވީ ކާކުގެ އެންމެ ކުޑަމީހާގެ؟ އޭނަގެ. ދެން އަނެއްކާ އެހެން ނޫނަސް އޭތި ހަމަހަމަ ކުރަންށޭ ކިޔާފަ އޭނަ ގޮސް ތިން އަނބިން ގެން ކާން ފެށީމަ ވީގޮތް ރައްޔިތުންނަށް ފެނުނެއްނު. ހީވަނީ އަމިއްލަ ބާލީހަކަށް ބަންޑާރަ ކަފަ ލައްވާލާ ހުންނަހެން މީހާ ހުންނަނީ. ދޯ؟ ބަލަ ޖަލަށް ގެންދިޔަ މިހިރަ ކުއްޖާ ރީތިކަން. ރީތިކަން. ސިފަ ނިކުންނަން ފަށައިފި. އެއީ އަޅުގަނޑު މި ދައްކާ. ހާދަ ސްމާޓް އެއީ އަޅުގަނޑު މި ދައްކާ ވާހަކަ. އެހެން ވާންޖެހޭ. ދެން އެކޮ ހަތަރުވަނަ އަނބެއް ހޯދަން އުޅެނިކޮށް ދެއްތޯ ޖަލަށް ތިލީ. ކާރަކާ އަނގޮޓިޔާ ދީފަ. ދެން ހަތަރުވަނައިން އޭނަ އިނީ އަނެއްހެން ދޫކޮށްފައި ކޯޓާއެއް ދޭތެރެ ތެރެއިން ޗޭންޖުވާން. ވަންދެ އަނގޮޓިޔަކާ ކާރެއް ދިނޭ އިނގޭތޯ ހަތަރުވަނަ ލަފާކުރި މީހާޔަށް. ނަސީބެއް ދޯ އޭނަ ހަތަރުވަނަ އަނބަކަށް ނުވިކަން. މަޑުކޮށްބަލަ، މިހާރު އަހަރެންގެ އަންހެނުންގެ ވާހަކަތަކާ ދެކި ދައްކަނީ. ކަލޭ މިހާރު ހާދަ ލާނެއް ވެއްޖެ. ޖަލަށް ނުދައްޗޭ. ކަލޭ ޖަލަކަށް ނުދާނަމޭ. ވަންދެ މިހާރު އިނގޭތޯ މަނިކުފާނު އަނެއް އެކަމު ވެރިކަމާ ނޫޅޭތި. ނޫޅެ، ނޫޅެ. އަޅުގަނޑުމެންގެ ޝޯއެއް އިނގޭތޯ އަޑެ މި އިނާމު ދިންފަހުން އެންމެން މިކިޔަނީ އަޅުގަނޑު މަނިކުފާނާ އެއްކޮށޭ މިތިބެނީ. އެކީއްވެތޯ އެހެން އެވަނީ؟ ދެން އަނެއްހެން ދިވެހިންގެ ވިސްނުން ހަމަ ކޮށީ. ސްޓޫޑިއޯގަ އިންނަ ގަޑީގަ އެއްކޮން ދޯ އިންނާނީ. މިތަނަށް އަރާ އަޅުގަނޑާ ދިމާއަށް ކޮންމެ ކޮންމެ އެއްޗެއް ކިޔާފަ އަޅުގަނޑު ވެސް މަޑަކުން ނުހުންނާނެ ދޯ. އެހެން ނުވާނެ. އޭ މަނިކުފާނު އެއްބަސް ހަސަން ދީދީވެސް ވާނެ ގޮތަކީ ކޮންމެ ކޮންމެ އެއްޗެއް އަޅުގަނޑާ ދިމާލަށް ބުނެފިޔާ ގެޔަށް ގޮސް ވަންނައިރު އެނދުތަންދޮރުގަ އޮންނާނެ ފިސްތޯލެއް. ދެން އޭގަ އަޅުގަނޑު ކުރާނެ ކަމެއް ނޯންނާނެ ދޯ. އޭގެ ތެރޭ ވަދަން ހުރިއްޔާ އޭތި އެމީހާ ފުލުހުން އައުމުގެ ކުރިން ފެނިއްޖިއްޔާ ހަމަ އެޓޭކް ކޮށްފާނުންތޯ؟ ނުހުންނާނެ، ފުލުހުންނޭ އޭތި ގެންދާނެ. ކަލޭ ދައްކާ ވާހަކަ. ފުލުހުން ގެންގޮސް އޭތި އެ ވާހަކަ އަހަރެން އަސްލު ނުކިޔާ މިގެން ނޫޅެނީ. އަނެއްކާ ވަރަށް މޮޅަށް ދެއްތޯ އަޅުގަނޑު ހެދި ގޮތް. ޓެސްޓާ ހަސަންދީމެންގެ ފިސްތޯލެއް ފެންނަ ގޮތް ހަދާލުންތަ އަޅުގަނޑު؟ ވަރަށް ފަސޭހަ ކަމެކޭ. ނޫނޭ، ނޫނޭ. އާދެ، ބްރޭކަކަށް ޖެހިލާނަން. އާދެ، ބްރޭކަށް ފަހު މަރުހަބާ. މަނިކުފާނު އަނެއް ސުވާލަކީ އިނގޭތޯ، މެލޭޝިޔާއަށް ގޮސް މަނިކުފާނު އެތާނގެ އެއްކެ ކޮރަޕްޓް މިނިސްޓަރުއާ ބައްދަލުކޮށްފީމެއްނޫންތޯ؟ ތީތީގަ ވާގޮތަކީ އެއްދުވަހު އަޅުގަނޑު ގޭގަ ހުއްޓަ މީނަ ގުޅާފި. ގުޅާފަ ބުނެފި ޖައްސާލަ ބަލާށޭ. ވަރަށް ސީކްރެޓް ވާހަކައެއް އެބައޮތޭ. އަޅުގަނޑުމެން ޖަލްސާ ދެއްކި ވާހަކައެއް ވެސް މީހަކަށް ނޭނގުނު. އަޅުގަނޑުމެން ޖަލްސާގަ ދެއްކި ވާހަކައެއް ވެސް މީހަކަށް ނޭނގޭނެ. އެއީ ސިއްރު ޖަލްސާއެކޭ. ވަރަށް ސީކްރެޓް ޖަލްސާއެއް. ވަރަށް ސީކްރެޓް ޖަލްސާއެކޭ. އެއްވެސް ނޫސްވެރިއެއް ނުދޭ. އެތާ ތިބި ހުރިހާ ސެކިއުރިޓީންނާ މީހުންތައް ބޭރުކޮށްލާފަ އަޅުގަނޑު ކާރީގަ ބުނަނީ. ދެމީހުން އެކަނި. ދެމީހުން އެކަނި. އަޅުގަނޑު ކާރީ ބުނަނީ މިހާރު ނިންމާފީމޭ މިކޮޅު. ކޮން ކަމެއް؟ ދެން އަޅުގަނޑު މިހާރު އެހެން ކަމެއް ހެއްޔޭ ބުނަން. އެއްނޫނޭ. ކުރިދުވަހު ކަލޭ ބުނީމެއް ނޫން ހެއްޔޭ؟ ވިސާ ކަންތައް އޯކޭ ކޮށްދޭށޭ 90 ޑޭޒް. ދެން އޭތި މިހާރު ނިންމާފީމޭ ގޮތަށް. އެހެންވީމަ މިކޮޅަށް ދޭންވާ ބައި ދޭށޭ. ދެން އޭނައަކަށް ނޭނގެ އަޅުގަނޑަކީ ކޮންކަހަލަ މީހެއް ކަމެއް ދޯ. ވަރަށް ބޮޑަށް ރަނގަޅޭ، ވަރަށް ބޮޑަށް ތެންކިޔުއޭ. ތިކަން އަޅުގަނޑު ހަމަޖައްސާނަން. ކިޔާފަ އައި ގޮތަށް އަޅުގަނޑު މުޅި ފިލާ ނުދޭނަން އެކައްޗަށް ދޯ ލާރިއެއްވެސް. އޭނަ ހީކުރަނީ، އޭނަ ހިތުން އޭނަ އުޅެނީ އަހަރެން ކޮޕީކޮށްގެން. އަހަރެން ކޮޕީ ކުރެވޭނެތަ؟ އޭނަ އަހަންނަކީ ކުޑައިރުންސުރެ މިހެން އުޅޭ މީހެއް ވިޔަ. ދެން މަޑުކޮށް، ދެން މިސާލަކަށް މަނިކުފާނު ތި ލާރި ނުދީފިއްޔާ އޭނަ ކެންސަލް ކޮށްފިއްޔާޔޯ. އޭރު ހުރިހާ ދިވެހިންނަށް ގެއްލުން. ރައްޔިތުން ގެއްލުނިއްޔާ މަށަށް ކޮން ކަމެއް؟ އަހަރުމެން ދާން ޑިޕްލޮމެޓިކް ކޮށް އަހަރުމެން ގޮސް ތިބޭނެ ހަނދު ތިބެވެން އޮންނާނެ. އާދޯ. ދެން އެހެން ނޫނަސް އަލީ ނަސީރު، އަލީ ނަސީރުމެން އުޅެނީ މިކަހަލަ ކަންތައްތަކެއް ހަމައެއް ނުޖެހޭ. އަލީ ނަސީރުމެންނަކަށް ނޭނގެ ރަނގަޅު ޑީލް ކަޓުކުރާކަށް. އަހަރުމެން ކަހަލަ ގޮދޭ މިހާރު ތާ ހުންނަ ނުލާ ފަސޭހައިން ހެދޭނެ. ލާރި ދައްކާފިޔާ ކޮންމެ ކަމެއް ވެސް އޯކޭ. އެ މަނިކުފާނު އެ ގިނައިރު ވަންދެން ދެމީހުން ސިއްރު ކޮޓަރީގެ ތެރޭގަ ދެއްކީ ހަމައެކަނި ތި ވާހަކަތޯ؟ ދެން އަނެއްހެން އަޅުގަނޑުމެން ދެމީހުން ލައްކަ ގަނޑު ގަތިން އެތާގަ ވަރަށް ގިނަ ޑީލްތައް ކަޓު ކުރިން އޭގެ ތެރޭގަ. ދެން ފަސްޓް ލޭޑީ ވެސް ބޭރުކޮށްލާ ހުރި ދޯ ހަމައެކަނި އަޅުގަނޑުމެން ދެމީހުން އެކަނި ތިބެގެން ދެއްކި ވާހަކައެއް ދެއްކީ. އެހެންވީމަ. އަނެއް ދެ ފަސްޓް ލޭޑީ ވެސް ބޭރުކޮށްލި. ފަސްޓް ލޭޑީ ބަހައްޓާ އެކަހަލަ ކަމެއް ނުކުރެވޭނެ ދޯ. އޭނަ ވެސް ވާގޮތަކީ މިހާރު ބައެއްކަހަލަ ޑީލްތައް ކަޓުކުރާތީ ނުހުރެ ބެހެއްޓޭކަށް ކާރީގަ ބެހެއްޓޭކަށް ނޯވޭ. އޭ މިހާރު މަށޭ ނިއްކޭ ވެރިކަން ބޭނުމެއް، އޭނަ ވެރިކަން ބޭނުމެއް ވަރެއް ލީކު ކުރޭ ދެއްތޯ މަނިކުފާނު ދައްކާ ވާހަކަ. އެހެންވީމަ ގަނޑުވަރުގެ ވާހަކަތައް އެހެންވީމަ ގޮޅިއެއް ހުސްކުރަން ވީދޯ އަނެއްކާ. އަޅުގަނޑަށް ފެންނަނީ ގޮޅިއެއް ހުސްކޮށްލަން. ކޮބާތަ މިއުޅޭ މުއްލާ؟ ވައްލާ މިހާރު މުއްލާ އެ ވާހަކަ ދެއްކެން މިހާރު ހާދަ ހަމަޖެހިލައިގެން ވަރަށް ކޫލްކޮށް އިނގޭތޯ ހަމަ. ހަމަ ހީވަނީ ސީދާ ލީޑަރެއް ހެން މިހާރު. ވެރިއެއްގެ ސިފަ ހުރޭ އިނގޭތޯ މިހާރު. ގުންޑާގެ ސިފަ ނުހުރޭ މިހާރު. އަޅުގަނޑަށް ހީވޭ ވަރަށް އަވަހަށް ވެރިއަކަށް އަރާނެ. ބިރެއް ނުގަނޭތޯ؟ އޭނަ ކުރިދުވަހު އަޅުގަނޑާ އެއްކޮށް އައިސް ހުވާ ކުރި 2018 ކުރިމައްޗެއް ނުލާނަމޭ ކިޔާ. ދެން އެހެންވީމަ އަނެއްހެން ތްރެޓެއް ނޫންތާ ދޯ؟ އެކަމަކު މަނިކުފާނު 2018 އެކަންޏެއް ނޫންތޯ؟ މަނިކުފާނު ދެން ތީ ދާއިމަށް ވެރިކަމަށް ހުރުމެއް ނޫން. އެހަށް ކިޔާ 2018. އެހަށް ކިޔާ 2018. ތުއްތޮންބެ ހެދި ގޮތަށް. ތުއްތޮންބެ 5 އަހަރުން، 5 އަހަރުން، 5 އަހަރުން، 5 އަހަރުން ގޮސްތާ. 30 އަހަރަކަށް ކަޑައްތު ކުރި ދޯ؟ 35. 35 ދޯ؟ 35ތޯ 30ތޯ ނޭނގެ. ދެން އަހަންނަށް ވީހާ ދުވަހެއް ވެއްޖެ އޭނަ ވެރިކަމުގަ ހުންނަތާ. ނޭނގެ ކިތައް އަހަރު ކަމެއް. އެހެންވީމަ ދެން އޭނަ ވާނެ ގޮތަކީ މުއްލާ ހަމަ ވިޔަފާރި ކުރަންވީ ބޭނުން ކަމެއް ކުރޭ މާދަމާ ހަމަ ހަސަން ދީފާގެ ޓެގު އަޅުވާފަ އަނެއްކާ އޭގެން ވެސް 25,000 ރުފިޔާ އޭނަ ނަގަންވީ. އޭނަ ވިޔަފާރި ދަށްވަންޏާ އޭނަ ބުނާ އަދި އެބަޖެހޭ އިތުރު 100 މީހުން މި ޓެގު އަޅުވަން. ކޮންމެ މީހެއްގެ އަތް ހަމަ 30,000، 50,000 ރުފިޔާ ނަގަންވީ. މައްސަލައެއް ނެތް. ވެރިކަމުގެ ހިޔާލު ނުކުރާ. ސިކުނޑިއަށް އަންނަ ހިސާބުން ފެށިގެން ގޭން ފެންނާނީ ހަރުފައެއް ނޫނިއްޔާމު ފިސްތޯލެއް. ދެން އޮންނަން ޖެހެނީ އުމުރަށް ޖަލުގަ. އެ ވަރަށް ސާފު. އަޅުގަނޑު އަލީ ނަސީރު ކޮޕީ ކޮށްލާނެ ތަންކޮޅެއް. އެ ވަރަށް ސާފު. ދެން މި ކޯލިޝަނާ ދޭތެރޭ މަނިކުފާނު އެއްވެސް ވަރަކަށް ޖެހިލުމެއް ވޭތޯ؟ މުނަ ކަމެއް ވާނެތޯ؟ ހުސް އަގަތޯ އަރުވާނެ އަނެއްކާ. މިހާރު ތި ކޯލިޝަންގަ ތިއުޅެނީ އެމްޑީޕީއާ ބޮނޑިބަތޭޔާ އަދާލަތުއާ. އެޅެ ދެތިން ޝޭހަކާ، ބުރޯގެ ބިޓަކާ. ނެތޭ ތިކަމެއް ވާކަށް. ނެތް. ދުވަހަކުވެސް ނެތް ތިކަމެއް ވާކަށް. އެއޮއް ބޮޑު އެމްޑީޕީ އެއްކޮށް މޭޑޭގަ ނިކުތީމަސް ކިހިނެއްވީ؟ އެންމެންތައް ތަޅާ ރޯނާ. އެހެންވީމަ އަދި ތިހިން ބަޔަކު މާ ދުރުގަ ތިބިގެން ކޯލިޝަން ހެދީކަސް އަޅުގަނޑު ހާހެއް ނުވޭ. މާފުށީގަ އަދިވެސް ޖާގަ އެބޯތޭ އެމީހުންނަށް އަންގާލަދީ. އަނެއްކާ މަނިކުފާނު މިހާރު އެމްޑީޕީ ތެރޭގަ މައްސަލަ ޖެހިގެން އުޅެނީ ކޯލިޝަނުގެ އެހެން މީހުންނަށް މާނެ، މަގާމުތައް ދީގެން. މިހާރު އެމީހުން ހަދާފަ ނޫންތޯ ޝެޑޯ ކެބިނެޓެއް؟ އެކި މިނިސްޓަރުން ހަދާފަ. ހުރިހާ މޮޅެތި މަގާމުތައް މިދަނީ ބޭރު މީހުންނަށޯ. އެހެން ވަރަށް މައްސަލަ އުފެދިގެން ވަނީ. އެހެންވީމަ އިންނާނީ އޭ ފެކްޝަނަކާ، އައި ފެކްޝަނަކާ. މަޑުކޮށްބަލަ. އޭ ފެކްޝަނަކާ، އެމް ފެކްޝަނަކާ. އެ ކޮބާ؟ އަދި އުޅެން ދޯ އާރް ފެކްޝަނެއް ވެސް. އެ ރީކޯ ފެކްޝަން. ތިބުނީ އެހެންޏާ އެމްޑީޕީ ދާނެ ފުނޑުފުނޑު ވެގެން ބައިބައި ބެހިގެން ދެއްތޯ؟ ކަލޭ ދޯ ތި ވާހަކަ ދެންމެ މައި ކާރިގަ ތިބުނީ ވެސް. އަދި އަހަރެން ހީކުރީ އެމްޑީޕީއާ ކޯލިޝަންއާ ވަރުގަދަ ކަމެއް ވާނެ. ވެރިޔަކަށް ހުރެ އެއްވެސް ކަމެއް ނޭނގޭ މީހެއް. މާފު ކުރައްޗޭ އަޅުގަނޑަށް. އަދި މަ މި ހީކުރަނީ ކޯލިޝަންއާ އެއްޗެހި ހެދީމަ އެމީހުން ވަރަށް ވަރުގަދަ ވާނެ ކަމަށް. ބިރުން މަ މި ހުންނަނީ. އެކަމް މިހާރު ތިވީ ގޮތުން ތި ކޮންސެޕްޓް އޮތީމަ މާ ރަނގަޅު ދޯ؟ އަނެއްހެން އުފާވެރި ހަބަރެއްތަ؟ ތުއްތޮންބެއަށް. ތުއްތޮންބެއަށްތަ؟ ތުއްތޮންބެ ދޯ އުފާވެރި ވާނެ އެމީހުން ބައިބައިވީމަ. އަހަރެން ވާނެ ގޮތަކީ އަނެއްކާސް އެންމެ ބޮޑަށް ހޮވޭ މީހަކަށް ލާރިކޮޅެއް ޖަހާލާ ކޯޓުން ގަނެލާ މަ ހުންނާނެތާ ހަމަޖެހިލާ. ދެން ޖަނަސްވާ ޖީދާނަ. އެހެން މީހުން ކޯލިޝަން ހެދީމަ އެމީހުންގެ ޓީމް ވަރުގަދަވެފަ ބޮޑު މިވަނީ. އެމްޑީޕީ ކޯލިޝަން ހެދީ މިވަނީ ކިހިނެއް؟ ހައްތަހާ ކުޑަ ފުނޑުފުނޑު. މި ކިހިނެއް ހަދާ ކޯލިޝަން؟ އެކޮޅުކޮޅުން ކޯލިޝަން ހަދާން އުޅެނީ މާ މީހުން. ކޯލިޝަން. ޑިސްކޯލިޝަން. ނޭނގެ އެއްގޮތަކަސް މި ވާގޮތެއް މިހާރަކަށް. އާދެ، އަނެއް ސުވާލު. މަނިކުފާނު އަޅުގަނޑު އަނެއް ސުވާލު. އަނެއް ސުވާލަކީ މަނިކުފާނު މިހާރު އެބުޅެން ނޫންތޯ އަޅުގަނޑުމެންގެ ދެވަނަ ބަހަކަށް އަރަބި ބަސް ހަދަން. މަނިކުފާނު ނުގެތޯ ތުއްތޮންބެ. މާފުކުރައްޗޭ، މަނިކުފާނު ތުއްތޮންބެ. ތީ އަސްލުގަ އަޅުގަނޑުވެސް ވަރަށް، މަވެސް ތީގަ މީނަނީ ވަރަށް ހައިރާން. ތުއްތޮންބެ ކުއްލިއަކަށް މި ދޭތެރެ ވަދެ ގައުމުގެ ބަހަކަށް ދެވަނަ ބަސް އަރަބި ބަސް ހަދަނީ އެބަ. މަމީ ކާކު؟ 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 މަށަކަށް ނުވެސް އިނގޭ ތަނެއް ދޮރެއް ކަހާވެސް ނުލާ އަޅާ. ބައިކަރ ބުނީ ކީއެއްވެސް ނޫން. ކިހާ ދެރަ ކަމެއް މީ. ދެން އަޅުގަނޑު އެކަމަ ކޮންމެސް ވަރަކަށް އެކަމާ ވިސްނާލި. އަޅުގަނޑުމެންގެ ދެވަނަ ބަހަކަށް އަލް އަރަބް ހަދަން ވެގެން. ބަލާލަން ދެން އަޅުގަނޑު ކޮންމެސް ވަރަކަށް މީސްމީހުނާ ޑިސްކަސް ކޮށްލަން ވަރަށް ހޫނު ގޮތަކަށް އޭތި ނިމިގެންތި. ސައުދީން ބުނަނީ އަރަބި ބަހެއް ހަދަން ޖެހެން. ނަހަދާފަ ޒިންދަގީ ދުއްވާލާނަން. ތެލެއް ނުދޭނަމޭ. ދެން ކަލޭމެން ބޮޑުމަސް ނަގާގެން އޭގެ ބަނޑުން ތެޔޮ ނަގާގެން ހާނާގެން ކަލޭމެން އިންޖީނުތަކަށް އަޅާށި. ދެން ކީއްކުރާނެ؟ ދެން އަޅުގަނޑު ކޮންމެ ގޮތެއް ސިއްކަ އެހީތެރިކަމަކަށް ދެން މިގުޅީ ޗައިނާ ބަހުން. އެހެން ހަދާގެން ނުވާނެ. މިހާރު ތިމަންނަ މިއުޅެނީ ހުރިހާ އޭޓީއެމްތައް ގޮސް ޗައިނާ ބަހުން ލިޔެގެންނޭ. ޗައިނާ ބަހޭ ދެވަނަ ބަހަކަށް ވާންޖެހެނީ. ދެން މިދެމީހުންގެ ހަނގުރާމަ މިހެން އުޅެމުން އުޅެމުން އައިސް ދެން އެންމެ ފަހުން ދިވެހި ބަހާ ތާރީހީ ހިދުމަތް ކުރާ ގައުމީ މަރުކަޒުން އެތަނު ލޯތުބެއާ މީސްމީހުން ގެނެސްގެން ވަރަށް ޑިސްކަސް ކޮށްފި. ދެން އެމީހުން ވަރަށް ދިރާސާކޮށް ވަރަށް ވިސްނާ ވިސްނާ ބުނި ބަންގާޅި ބަހޭ ބުނި ދެވަނަ ބަހަކަށް ވާން. ބަންގާޅި ބަހޭ ބުނި ގައުމުގެ ދެވަނަ ބަހަކަށް ވާން. ދެން އަޅުން ކީކޭ ބުނަން؟ ދެން އަޅުގަނޑު ބުނަން ސޯދުބެ އޯކޭ ބޮންދު އެހެންވީ މައްސަލަ ނެތި ކަލޭ ދާނީއޭ. ބުނި ސޯދުބެ އޯކޭ ބަރާބަރު ވަން ކަލޭ. ކަލޭ ބަރާބަރު ލިޔަނީމަ އަހަރެން ބަރާބަރު ވަނީ. ބޮޑު ވައްތަރު ލިބެން ބޭނުން އެތިކޮޅު ލިބެނީމަ އަހަރެން މައްސަލަ ނެތި. ދެން އަޅުގަނޑު އަޑު އެހިން ޗައިނާ މީހުން ވަރަށް ވަރުގަދަ ސިޓީއެއް ފޮނުވި ވާހަކަ ޗައިނާ ބަހުން ލިޔެފަ. ޗައިނާ ބަހުން ސިޓީއެއް ލިޔުނު. ދެން އަޅުގަނޑަކަށް ނޭނގެ ސިޓީ ލިޔަންވީ ކަނާތު، ސިޓީ ކިޔަންވީ ކަނާތުން ވާތަށް ކަމެއް، ވާތުން ކަނާތަށް ކަމެއް، މަތިން ތިރިއަށް ކަމެއް. މަތިން ތިރިއެއް އެ ޖަޕާނު އިނގޭތޯ. ތިރިން މައްޗަށް. ދެން ކޮންމެއަކަސް ހުރި ފާޑެއްގެ އެކަ. އަޅުގަނޑު އަސްލު ބޮޑަށް ހީކުރީ ރިސޯޓެއްގެ ޕްރޮޕޯސަލް ކަމަށް ކުދި ކުދި ހަޓްތަކެއް ކުރަހާފަ ހުރީ. ދެން އަޅުގަނޑު މީގަ ނެތެއްނޫން އެއްވެސް ކަހަލަ އިންފްރާސްޓްރަކްޗާ އެއްވެސް ކަހަލަ ކަމެއް. މިހެން އަދި ހަޓްތަކެއް ހެދިޔަކަސް އަޅުގަނޑަކަށް ރިސޯޓް ވިއްކައެއް ނުދެވޭ. ކިޔާފަ އެހެން ކިޔާ އެކޮޅަށް ގުޅީމަ އެތާ ހުންނަ އިނގިރޭސި ބުރާންޗާ ތީގަ ތިއޮތީ ރިސޯޓެއްގެ ވާހަކައެއް ނޫނޭ، ތީގަ ތިއޮތީ އަހަރުމެންގެ ބަސް ތިތާ ކުރިއަރުވާ ވާހަކައެއް. ދެން އަޅުގަނޑު އޯ އައި ސީ އޭ ކިޔާ އަވަހަށް ނޭނގި ކަންތައް ބޭއްވީ. އޯ އައި އީ. އޯ އައި އީ އޭ އަޅުގަނޑު. ކީއް ކުރާނީ؟ ދެން އެހެންވީމަ މިހާރު މި ނިމެނީ މިއަންނަ ނޮވެމްބަރު 11 ގަ އޭތި އަސްލު އަޅުގަނޑު ތަސްދީޤު ކުރާނަން. ދުނި ރާއްޖޭގެ ދެވަނަ ބަހަކަށް ވާނީ ހަމަ ބަންގްލަދޭޝް ބަސް. ހަސަންދީވެސް ދަސްކުރަންޏާ ކަލޭ ދަސްކުރަންވީ. ভালোবাসি? ভালো, কেমন আছি গো? ভালো, ভালো। জীবনটা শেষ। পাগল, পাগল। পাগল। You are পাগল। އަނެއްކާ، އަނެއް ބަންގްލަދޭޝް ބަސް ވަރަށް ފަސޭހަވާނެ. ސީދާ އެ ބަސް ނޭނގެންޏާ ހަމަ އަނެއް ގޮތަށް ދިވެހި ބަހަށް މިކްސް ކޮށްލާ ވެސް ކިޔޭނެ. ދައްތަ ބުނަނީމަ އަހަރެން ބަރާބަރަށް ހަދަނީ. ބޭބެ ނޭނގެނީތަ ދައްތަ ބުނަނީމަ އަހަރެން މޯނިންގ ހަދަނީ، ހަވީރު ހަދަނީ، ރޭގަނޑު ހަދަނީ. އަސްލު މާ ރީއްޗަށް ބަނގުލަދޭޝް ވާހަކަ ދައްކާ. ނުދާ ރީތި އަސްލު ދައްކާ ދޯ. ބޭބެ ކުނި ހުންނަނީތަ؟ ބައްލަވާ މިހާރު އެކަމަކު ބަނގްލަދޭޝް މީހުން ރީއްޗަށް ނާހާނީ ދެއްތޯ؟ ޒުވާބު ދެއްތޯ ކޯނެ. ބޭބެ ކުނި ހުންނަނީތަ؟ ރީއްޗަކަށް ނާހާނެ ޒުވާބު. އެހެންވީމަ އެމީހުން ކަލަ ދަރުސެއް ދިނަސް ވަރަށް ނުރައްކާ. މިސާލެއް. އަޅުގަނޑަކަށް ނުކެރޭ މިސާލެއް ދައްކާކަށް. އަޅުގަނޑަކަށް ހަމަ ލާހިކަނު މިސާލެއް ދައްކާކަށް. ދަރުސްގެ ވާހަކަ ދެއްކި އަޅުގަނޑު ސުވާލު ކޮށްލާނެ ގޮތަށް އަޅުގަނޑުމެންގެ މި ސޭކުންތައް ޗިލީ ސޯސް ދެކެ އެހާ ބިރުގަންނަނީތަ؟ މަނިކުމާ ތިކާ ވާހަކަ ދައްކާ އެކި ފާޑު ފާޑުގެ ވާހަކަ ދައްކާއިރު އެއްޗެކޭ ނުބުނޭ ތިބެނީ. ޝޭހުންތައް އަޅުގަނޑު ތިބެނީ ގަނެފައި. ޗިލީ ސޯސް ހަމަ ބިރު ގަންނަނީއެއްނޫންތަ އަނެއްކާ؟ ޗިލީ ސޯހުގެ ބާރު ގަދައި. އަނެއްކާ މިހާރު ވާގޮތަކީ ކުރިއަށް ތުއްތުނބެމެން އިރަށްވުރެ މިހާރު ބްރޭންޑުތައް ވެސް ގިނައިން. އެ އަސަރު ހުންނާނެ. ކޯންޗެއްތަ އަހަރެން އެންމެ ފަހުން ކައި؟ ނަންޑޯސް ޗިލީ ސޯސް ހާދަ ކުޅިއޭ. އެވެސް ގެންގުޅެންތަ؟ އެ ވަރަށް ފައްކާ އެއްޗެއް. އަޅުގަނޑުމެން ދިވެހިން މިހާ ދެން ނޫންތޯ؟ އެހެންވީމަ ސޯސްގެ ބާރު ގަދައީ. އޭގަ އަޅުގަނޑު ކުރާނެ ކަމެއް ނެތް. ޖުޑިޝަރީ ރަނގަޅިއްޔާމު ސޯސްގެ ބާރު ހުންނާނެ ދޯ. ހިނގާ ވަކިވެލަމާ. ދާން ހިނގާ، ދާ ގަޑި ޖެހިއްޖެ. އޯކޭ، އޯކޭ. މިހާ ދެން ނިންމާލާނަން. ދެން އަނެއް ބައްދަލުކުރުމުގެ އުއްމީދުގަ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ވޯޓު ދެއްޗޭ މީޑިއާ. ފިސްތޯލެއް ނުފެނިއްޖިއްޔާ. އެދޭ ފިސްތޯލެއް ނުފެނިއްޖެ. ވައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް.